ดี๋ยวก็เห็น บ่เกินภายใน 3 วัน 7 วัน บาปน่ะบ่ได้เป็นบาปชาติหน้า ชาติปัจจุบัน ไปเฮ็ดจั่งใดก็เห็นแนวนั้น บาปอยู่กับผู้ทำ กรรมอยู่กับผู้เฮ็ด เทวดาเพิ่นเบิ่งอยู่ ไปแนวใดแนวใดก็ได้ เจ้าก็สิดีเสียส่ำใด บ่ ออกจากบ้านไปแบบอุบัติเหตุตายซะ จั่งซั้นก็นอนตายไปเลยซะ จั่งซั้นก็วนออกพื้นเข้าห้องน้ำตายซะก็มี คนขี้บาปบอกให้หมู่นะ ว่าซั่นซะ เว้าเรื่องเพิ่นผู้ใหญ่ใจดี เว้าเรื่องเพิ่นให้ด้วยความเสน่หา ให้ด้วยความอีตนสงสาร เพิ่นให้นะ เพิ่นเห็นว่านางมนต์น่ะถืกรุม ถืกเว้าใส่นั่น แล้วก็อีตน แล้วก็เพิ่นก็อยากให้ เพิ่นก็ให้เนาะ เงินคำ ให้กินให้อยากเล็กน้อย ซอยลูกซอยหลาน อันนั้นน้ำจิตน้ำใจเพิ่น คือข่อยคือกัน ซอยคนก็ซอยแบบว่า โอ้ย นางอยู่ใต้ต้นเนาะ มีแต่กูเว้าให้ลาวเนาะ มีแต่กูเฮ็ดใส่ลาวเนาะ ข่อยมีเงินข่อยก็ซอยคือกันนะ ก็สิให้ลาวกินดีอยู่ดี ข่อยซื่อๆ อยากหยังก็ซื้อกินโลดเด้อ ข่อยสิบอกเลยนะ บ่ต้องเว้าหยังทั้งนั้น ให้คนมันอิจฉา ให้คนเว้าใส่ให้มันตาย ให้มันสมองแตกตาย มันเห็นเขากินดีอยู่ดีนะ มันสิอิจฉาอีก คนที่มันเว้ามันบ่ได้กินดีคือเฮาดอก มันกินดีมันก็กล้าโซ่แล้ว มันสิไปเว้าครอบครัวมันไปเว้า เขาสิเว้าแบบนี้บ่ คนกินดีอยู่ดีเนี่ย คนมีคนรวยเพิ่นบ่เว้าแบบนี้ได้ มันบ่เอาเกียรติศักดิ์ศรีเพิ่นมาลด แม่เอาให้ เอื้อยเอาให้ คันว่าเอื้อย คันว่าแม่ก็แม่เนาะ คันว่าป้าก็ป้า คนเฮาก็มีผู้ฮักมีผู้ซัง ว่าซั่นซะ มันเป็นอย่างนั้น บ่ได้ส่อ บ่ได้โกงไผ บ่ได้เว้า ลาวก็บ่ได้เว้าว่า โอ้ย ข้อยบ่มีเงินขอแหน่เด้อ เงินซื้อข้าวหมาก ข้อยบ่มีข้าวหมาก ลาวก็บ่เคยเว้าจักเทื่อเด้นางมนต์น่ะ เอาแต่ผู้ใหญ่เพิ่นฮักเพิ่นแพง เพิ่นอีตนเพิ่นให้ก็นบมือเอาเนาะ ว่าซั่นซะ ไปสิปฏิเสธผู้ใหญ่เพิ่นให้ ถ้าเพิ่นให้เฮาปฏิเสธ เพิ่นก็ว่าเฮานี่ยิง แม่นบ่ คนเฮาเป็นแบบนั้นได้ โกง เงินผู้ใหญ่ใจดีให้มาซื้อกินก็ว่าโกง ผู้ใหญ่ใจดีอันอิหยังสิส่งเสริมมันมาหน้าเฮียนก็อิจฉาน่ะ ก็เว้าให้เพิ่น โอ้ย ก็เพิ่นอยากซอยลูกซอยหลาน ก็เพิ่นแพงเนาะ ก็เพิ่นแพงมาหน้าน้อย ก็สิเฮ็ดได้ใดซะ เพิ่นก็ให้ เพิ่นก็อยากให้เฮียนเนาะ สิว่าได้ใดนะ เว้าหลาย